This painting is created by John Zhen. He's a real talent. Okay, beautiful picture. 那你这个叫什么名字？你什么名？伊迄个白灵丝是画我。哦，白灵丝是你。伊是迄个白灵丝是妈妈啦。哦，那样。啊，妈妈拢是 always 拢 take care 伊。所以伊咧艰苦咧啥，咧迄个咧惊的时阵，妈妈拢甲伊做，所以因为后壁遐有一个 monster。哦 ，OK。所以伊若看到 monster 拢会惊，所以伊的画，伊这是伫迄个圣诞节的时阵送互我的礼物啦。哦。对啊，因为这个白灵丝咧，因为我咧教跳舞，我的迄个跳舞的迄个手语的名叫做白灵丝。哦，白灵丝，对，太好了。Okay, good. Very good.